자, 오른쪽 단족 숄레. 그리고 밀어보니까 저항이 많아요. 그 다음에 오른쪽 엑스터널 로테이션 됐고, 그래서 우리가 불 때 지금 왼쪽이 높아요. 그래서 세이크룸 침몰할게요. 잠깐만. 보시고 편안하게 보시고 PSIS 안쪽 세이크룸에 2번 컨택을 해서 톡. 좋아요. 다시 한번 엎드려 볼게요. 많이 좋아졌어요. 그 다음에 전체적으로 럼바의 올 PR 상태니까 럼바 다시 한번 이쪽으로 놓을게요. 그러시고 깍지 끼시고 그러면 쉬고 자 반대쪽으로 한번 더 해볼게요. 그리고 바로 놓을게요. 그리고 자, 한번 앉아볼게요. 손 올리시고 좀 앞쪽으로 갈게요. 타이트하게 이렇게 기술 이렇게 머리 숙이시고 한 번 더 올리고요. 밑에 네, 편하게 놓으시고 좋아요. 그 다음에 그쪽에서 좀 더 앞으로 갈게요. 자, 머리에 깍지 끼시고 편안하게 눕히고 다 터졌어요. 자, 그 다음에 다시 한번 엎드려 볼게요. 편안하게. 다 들어갔지만 그다음 한번 놓고 닫고 볼게요. 편하게 놓으시고 바로 놓을게요. 잘 빠지네.